ไอ้เลขออก บ่ฮ้องหลายปานน่ะ แม่ โอ้ย เอา ขี้คร้านฮ้องหลาย เอา แม่ลูก ลูกแม่ แม่เป็นงัวไทยใหญ่ ไทยใหญ่ ไทยใหญ่นะพี่น้องครับ แม่ลูก ลูกแม่เด้อ ลูกบักอย่างงามเลยพี่น้องครับ 29 29 ลูกนี่ประมาณเดือน 2 เดือนนะอยู่เนาะ เดือนกว่าๆเนาะ 2 เดือนเนี่ยบ่ ลูกเพิ่นน่ะ รถก็จอดถ่าอยู่ 2 เดือนกว่า แม่ไทยใหญ่ โอ้ นี่ แม่มีลูกมาตดสองโตแล้วเด้อตอนนั้น แม่มีลูกมาสองโต ตัวที่สองคือตัวนี้แหละ แม่ เบิ่งเขามันน่ะ ลูกประมาณ 2 เดือนเนาะ เบิ่งประมาณนี้เด้ โอ้ย บ่ถึง เดือนกว่าๆ อุ้ย แม่โค้งดีแฮงว่ะ 29 เด้ พอแล้วเอิ้น 29 เก็บงัวเรียบร้อย ขึ้นรถ ขึ้นลาแล้วพี่น้องเอ้ย มื้อนี้ ตลาดนี้วันจันทร์นะพี่น้อง ผมสิแจ้งนิดนึงเด้อ นายฮ้อยเพิ่นสิมาซื้อแล้วก็สิเอาไปต่ออยู่ยโส มื้ออื่นเช้า วันอังคาร ไอ้เชียงวาง ครับ ถ้าเพิ่นได้ไปถืกเพิ่นก็ขายถืกได้เด้พี่น้อง ถ้าเพิ่นได้แพงเพิ่นก็ขายแพงเด้ 29 พอไปเลี้ยงอยู่ครับพี่น้องเด้อ มาบ่ผิดหวังดอก งัวโคก็ถืก งัวโคแฮงถืกแฮง งัวเลี้ยงก็ถืกครับ ไปต่อยอดได้นะ เอาไปเลี้ยงตัวนี้ 29 เบิ่ง เอาถ่ายรอบๆให้เบิ่ง เห็นนมแม่อยู่นั่น ไป ตัวนี้พอเลี้ยงอยู่เว้ย กูตีมันคักอย่างคือหนึ่ง หางมันหักเด้อ ผมเคยเห็นอะไรดึงหาง หางหักเลยนะ เอา 29 เอาเบอร์มาครับ ปัจจุบันนี้มา ไปใส่มา ก็ 080 080 163 163 9083 9083 งัวทาราสีดี แม่น ทีมงานเขียว ทีมงาน เขียว เสือแจ็ค ทีมงานราศีฟาร์ม มงคล เอ้ย เมืองคงฟาร์ม เออ ราศีฟาร์ม เออ มื้อนี้บ่ได้มาเนาะ มา เขียวมาอยู่บ่ มา ไปใส่ละ นั่งอยู่นำมื้อนี้ มันไปนั่งอยู่นี่ ผมขายแล้วเรื่อยต่อ เรื่อยต่อ มาขายนะผมเรื่อยๆ ขายโทรศัพท์ง่ายต่อ 29,000 คันอยู่ใกล้ๆ ให้เหนียวไปส่งให้ฟรีเนาะ แม่น เออ บ่ต้องไปไกลพี่น้อง งัวเป็นโค้งใหญ่ๆเลย โอ้ย มักแต่ลูกเด้อพี่น้อง มึงเด้อนะ ลูกงามเลยครับ เบิ่งทีละเล็บแข้งเล็บขาเรา แดงเม็ดบักขาม นี่นะครับ แดงแจ่มๆ เออ ลืมถามลูกบักใด พ่อหูบ่ ลูกซีวาย ฮะ ลูกซีวายเก่า ซีวาย 96 บ่ แม่น ใส่เบิ่งคอนเบิ่ง เอา ซีวายกับซีวายครับ ซีวายกับซีวาย เอาสิบอกว่าซีเดบิวซัดกับอะไรเนาะ ต้องว่าซีวายนะ เอา ต้องว่าซีวายเนาะ แต่ว่าซีแซดเขาสิว่า เอ้ย โอ้ย โอ้ย นี่ลูกกลางทงตัวนี้ ตัวนี้ลูกกลางทงตัวนี้ โอ้ ตัวนี้งามจัง ผู้ไปแล้ว ขึ้นรถหาแม่มาพอแล้วตัวนี้ เอา มาเบิ่งงัว ตัวนี้คือสิแม่กับลูกว่ะ ยิม ในห้างคนที่ซื้อไปต่อทั้งยโสหูอยู่ โอ้ย เขาบักยาวเลยไปเลย ลูกผู้ครับ คนตอนอยู่เด้อ เออ ตัวนี้ก็งาม งามเนาะ ห้อยบ่ เอา ตัวต่อไป นี่มันต่ออยู่เด้อตอนนั้น เดี๋ยวผมจะมาถามให้ โอ้ย ลูกแม่ เอ้า แม่ตัวอยู่นี้ โอ้ย ตัวนี้แม่ ตัวนี้คักเลยพี่น้องครับ เห็นแม่มันอยู่หั่นเด้อ แม่มันงัวไทยน่ะ ก็ยังมาใส่เราอะ กระป๋องมันเมื่อกี้น่ะ เนี่ยขายบ้านนอกมันเนี่ยย่างหนีไปทางไหนแล้วเมื่อกี้ ไปงัวป่ะ ตัวนี้บ่แม่นแม่มันได้พี่น้อง แม่มันอยู่พี้ แม่นบ่วะ โอ้ บ่แม่นนี่นั่นล่ะ แม่มันตัวนั้นล่ะครับ ตัวนี้แม่นลูกมันบ่ ฮะ โอ้ ผมนึกว่าตัวนั้น บ่แม่นเด้อพี่น้อง แก้ก่อน เอา พ่อลูกเราประเทศนี้ เอา งามบ่พี่น้อง ลูกบักพุดตันบ่ พุดตันบ่ลูกมันน่ะ ช็อกโกแลตบ่ โอ้ย พี่น้อง ลูกประมาณ 2 เดือนกว่าเนาะ เดือนกว่าเดียวบ่ เดือนกว่าๆ ผมก็นึกว่าลูกอีลำยอง บ่แม่นเด้อพี่น้อง ลูกตัวนี้เลย แม่แล้วตัวเขาย่าง โอ้ โทษทีพี่น้องครับ โอ้ย แม่นมบักใหญ่พี่น้องครับ ลูกช็อกโกแลต เอาเบิ่งเอาพี่น้องครับ โอ้ มื้อนี้งัวเลี้ยงหลายเลย เอามาเข้าตลาดหลายครับมื้อนี้ ฮ้องเท่าไหร่ล่ะหัวหน้าเอ้ย ฮะ 28 บาท พี่น้องเด้อ เงิน 28 เงิน 28 ได้ไหมลูกช็อกโกแลต เอา แม่เราเป็นเขาหน้าเขาหลังเนาะ แม่เป็นงัวเขาหน้าเขาหลัง เอิ้นเอา แม่บักยางโค้งใหญ่หนึ่ง หนึ่ง ธ.ก.ส. ขาหนึ่งสหกรณ์ แม่น งัว ธ.ก.ส. กับสหกรณ์พี่น้องครับ งัวคนละเขา แม่มีลูกมาแล้ว หนึ่ง สอง ตัวที่สามอยู่นี่ แม่นๆ บั้งแรกนี่สิเป็น บั้งแรกเป็นแม่สาวก่อน แล้วตัวที่สองมันขึ้นมาตรงกลางนี่ ที่เบิ่งงัวพี่น้อง บั้งแรกนี่สิเป็นแม่สาวขึ้นมาก่อน แล้วก็บั้งข้างในหุ่นของแท้เลย ว่าลูกจักโต วิธีเบิ่งงัว เอา วิธีเบิ่งงัวครับ กูรูงัวเขาสอนมาสั่น ลูกช็อกโกแลต เอา อุ้ย ลูกเกือบ 2 เดือนพอละ เครื่องใดตัวนี้พี่น้องครับ เอา สองเท่าไหร่เก่าเมื่อกี้ 28 มา ตัวผู้ที่นี่ ตัวผู้ตัวนี้มา อุ๊ย เท่าไหร่ตัวผู้น้อย 8,200 มาสามตัวเนาะ มักตัวนั้นวะ มักแฮงตัวนั้นไหม เขามีเวลาเลี้ยง ว่าไปเลี้ยงเนี่ย เนื้อหนังมาเต็มๆ โบดอีกต่างหากเนาะ ติดไอ้แม่มาเต็มๆ นะ ช็อกโกแลต ต้องกินเนื้อหนังแล้วพี่น้อง นมแม่ดีแฮง นมแม่บอกจังดีเลย ใส่เบอร์มา เดี๋ยวนี้มา 093 093 3918 3918 618 618 งัวเลี้ยงครับ มาเต็มสนามมื้อนี้ครับผม เกือบเหยียบขี้งัวตัวนี้ กล้องบักใหญ่เลยวะ ตัวนี้เพิ่นตอนอยู่ งามๆ พี่น้อง มื้อนี้งัวเลี้ยงเขาหลาย งัวเลี้ยงเขาหลาย แต่ก็ยังบ่ทันได้ขายกันนี่พี่น้อง เพราะว่าในห้างในห้อยเพิ่นมาตอนอยู่ ต่อแล้วเพิ่นก็สิเอาไปต่อยโสธรมื้ออื่น คันเพิ่นได้ไปถืก เพิ่นก็ไปปล่อยอยู่ยโสธร ก็ปล่อยก็ได้กำไรนิดนึง พอค่าน้ำมันรถซื้อตัวนั้นตัวนี้แน่ก็พอได้ 5 ได้ 10 ชุดนี้งามอยู่นี่ ในห้างมาซื้อตอนอยู่ โอ้ ตัวนี้ก็งามเว้ย โอ้ นี่ก็งามเด้อ โอ้ย มื้อนี้งัวแม่ลูกเขาเต็มตลาดเลยพี่น้องเด้อ แม่ลูกแม่ยังงาม เดี๋ยวเด้อ ผมตั้งกล้องไว้ก่อน โอ้ เริ่มฮ้อนแดดแล้วเด้อ เอาพี่น้องครับ มาตลาดส้มป่อยเนาะนี่ เป็นตลาดต้นน้ำของภาคอีสานตอนล่าง บ่ว่าจะเป็นงัวเลี้ยง งัวแม่ลูก งัวงามอยู่นี่หมดพี่น้อง เอาไปต่อสนามอื่นพอมีกำไรเนาะ จะบอกพี่น้องมาซื้อตลาดนี้เลย มีวันจันทร์เด้ มาซื้อวันจันทร์เด้ แต่อย่ามาวันศุกร์ วันศุกร์นี่ตลาดวุ่นวายแฮงนะพี่น้อง เดี๋ยวมีโอกาสย่างเบิ่งสิเด้ วุ่นวาย ตลาดหุ้นขึ้นเพิ่น จักว่างัวเนื้อ งัวหยัง อยู่หม่องผมยืนนี่ หม่องนี้นะ ผมเข้าถ่ายบ่ได้เลยพี่น้อง ผมต้องย่างอ้อมๆ ก่อนจะเข้ามาได้นะ แม่น เออ ตัวนี้เท่าไหร่อ้าย หมดนี่ แม่ลูก แม่ลูก ลูกบักใดอ้าย 31 ลูกเคฟ 31 ขาหน้าต้องนิ่งนำล่างได้ ลูกประมาณ 2 เดือนได้บ่ ประมาณ 3 เดือนแล้วบ่ แม่เป็นงัวไทยใหญ่พี่น้องเด้อ งัวเป็นงัวไทยใหญ่ เบิ่งไหน ไทยใหญ่หูมันสั้นๆ ครับ แต่หูมันยาวแล้วฮอดปากมันจะเป็นงัวไอ้ลูกกระทบเนาะ แม่น ถ้าว่ามันแท้ๆ มันก็สิแบบหน้าฝรั่งไปเลยสินะ เบิ่งง่ายๆ อันนี้งัวไทยใหญ่ มีลูกมาแล้วสองหรือสามบ่ได้บ่ น่าจะประมาณสองโต ตัวนี้ตัวสาม ตัวที่สามตัวนี้ เอานมแม่แล้วก็เบิ่งเอา โอ้ ให้นมแม่ ให้นมลูกก็เลยแบบจ่อยแน่เนาะ สองเท่าไหร่อะ เมื่อกี้ลืมถาม 20,000 เท่าไหร่ตัวนี้ แม่ลูกตัวนี้ 22,000 22 ถืกอีกพี่น้องเอ้ย นี่ละตลาดต้นน้ำของส้มป่อยน้อย ราคาฮ้องได้ดิ ฮ้องไว้ซื้อ 22 เดี๋ยวเด้อ ผมถามเถิงกัน ลูกนี่แดงจังครับ ลูก KF 31 ดี 22 แต่ละกล้องกูคือมือแต่ว่ากล้องนี้มันแตกไหม ผมอยากได้ไปซื้อเครื่องใหม่ ผมบ่เห็นหุงนี่ ผมต้องพยายามเบิ่งเอาเพียงเรื่อง บางทีเราจะเห็นหุงไว้กล้องนี่ กับมาแล้วแจ้งบ่นะ กับตัวแรกนี่ตั้งอยู่นี่ ซ้ายมือผมนี่ อันนี้แทบบ่เห็นหุงเลยนี่ บ่ต้องห่วง บ่ต้องห่วง โอ้ เออ 22 มีเท่านี้บ่งัว ตัวนี้แม่นบ่ บ่แม่น เร็ว โทรศัพท์มาก่อนเร็ว ฮะ เอาเลขมา เลขโทรศัพท์มา 080 080 167 167 5088 5088 งัวทาง งัวตาเฮานี่ละ บ้านเฮานี่เนาะ เออ บ้านนี่แหละพี่น้องเด้อ โทรมาพี่น้อง ถ้าเพิ่นบ่ได้ปล่อยสนาม โทรตามมันเอา ไผอยู่ใกล้ๆ ทางนี้มาเอาเองเนาะ ครับครับครับ มีรถไปส่งบ่ล่ะครับ มี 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 มีส่ง พี่น้องโทรมาเอาไปเลี้ยง 22 โทรหากันได้ ก็ได้ เอา เดี๋ยวมันถามอยู่ จบคลิปนี้ สิไปลงคลิป สิไปลงเฟซให้มัน มันสิไวนะ ครับ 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 ยูทูบมันต้องเอาไปตัดต่ออีก นี่ เอา ลุกขึ้นมา ลุกขึ้นมาแล้ว เอายาวต่อกันเลย ลุกขึ้นมาแล้ว ได้คลิปหนึ่งพอดีเลย เดี๋ยวสิไปเก็บเข่าต่อ เอาลูกมันขึ้นมาแล้ว เดี๋ยวลูกมันกันลูก ทีมงานเมืองคงฟาร์ม ตัวมาอีกตัวเท่าไหร่นี่ มันตัวเดียวเดี๋ยวบ่ มาสองกันยังสองบ่ มาเก้ายังสอง โอ้ ฝีมืออยู่เด้ เก้ายังสองเนี่ย ทีมงานเมืองคงฟาร์ม เพิ่นเอางัวแม่ลูกมาลงนะพี่น้อง เอ้ย เบิ่งเด้อ งัวแม่เป็นงัวไทย ไทยใหญ่ ไทยใหญ่ เครื่องได้ จักบาท เพิ่นฮ้องเท่าใด มันถาม เฮ้ย ฮ้องเท่าใด 28 ได้ 28 งัวลูก KF31 เนาะ ลูก 31 นี่เนาะ 28 พอ เอา 28 นี่พอแล้วถามอยู่เนี่ย บ่ต้องห่วงดอก เจ้านี่เขาต้องงัวของดีๆ มาเด้ เพราะเขามีฟาร์มเขาน่ะ เออ ลูกค้าเราประจำล่ะ 28 งัวแม่ไทยใหญ่ครับ ลูกประมาณเดือน 2 เดือนเนาะ เดือนนี่แหละ เดือนกว่าๆ เดือน เกือบบ่ถึง 2 เดือนหรอกพี่น้อง เอา คันอยากฮู้รายละเอียดของงัว โทรหาเจ้าของงัว เอาเบอร์มาก่อนเลย 0 98 ครับ 098 201 201 8615 8615 สนามนี้เป็นต้นน้ำของสนามภาคอีสานตอนล่างพี่น้อง สนามต้นน้ำหมายความว่า เขาซื้อไปต่อยโสธร เขาก็มีกำไร คันเขาได้จะไปถืกเด้ ถ้าได้แพงก็ขายยากคือกัน แต่มื้อนี้ราคาผมว่าฟังได้เลยมื้อนี้ มื้อนี้พอได้ขายอยู่เนาะ ก็ฮู้อยู่มันจะไปต่อยโสธรมื้ออื่นนั่น พวกในห้างเขาน่ะ ครับ มื้อนี้ก็พอได้ขายอยู่พี่น้องครับ ของงามก็งามแท้ ครับ หลายอย่างเลย ย่างต่อจนฮ้อนแดดแล้ว ประเทศนี้ฮ้อนหัวนำ หมวกเขาลืมอยู่พุ้นแหม เขาลืมไว้อยู่หม่องตากเขาพุ้น ตากอยู่ไสวะน่ะ ไอ้บ้านทุ่งไทร หมดแล้ว หมดมาแต่วารินแหม ตลาดส้มป่อยน้อยนี่ มันสิเป็นตลาดที่ว่าเป็นตลาดต้นน้ำของภาคอีสานตอนล่างพี่น้องครับ ถ้าแม่นงัวได้จากนี้ไปถืก ไปต่ออยู่ยโสก็กำไรเห็นเลยนี่ เพียบเลย มีแต่งัวเลี้ยงทั้งนั้นเลยนี่ ดูนี่บ่ มีแต่แม่ทั้งนั้นเลย มื้อนี้น้องมันก็บอกว่าขายได้อยู่เมื่อกี้ เอามาเก้าได้ขายเจ็ดเพิ่นว่า เหลือสองตัวกับแม่ลูกเมื่อกี้ ไปพี่น้องครับ มื้อนี้รถส่วนมากเป็นพ่อค้าซื้อกันเองนะพี่น้องครับ ชาวบ้านสิออกมาซื้อ เพราะมันวันจันทร์นำแน่ เขาก็เฮ็ดเวียกเฮ็ดงานกันนะ สิได้พอได้พี่น้องครับ ออกไปตากเขาก่อน เก็บเขาไว้ซะแล้ว ตั้งคืนแล้ว เอา เป็นไงล่ะเฮ้ย คือยัง โอ้ กำไรที่นั่น คือยังได้เลี้ยงกันขนาดเลยน่ะ เลี้ยงน้ำหวานกันน่ะ ไป ไปเลยพี่น้องเด้อครับผม ไปเจอกันอยู่ตลาด ไปเจอกันอยู่พุ้นละ ไอ้ยโสธรมื้ออื่น ครับละครับผม มีหยังกันล่ะเฮือน ได้ละงัว มีหยังกันล่ะ เสียงหยังกันน่ะ จอดไหม พวกเมาเหล้าจังซั่นล่ะ จอดงัวงาม ตัดผมสั้นเลยเด้อน่ะ โอ้ย โอ้ย ขี้กากขึ้นหัวกันเลย มา เอา งัวแยกลูกเฮ้ย แม่นบ่ ครับ เจ้า 12,500 12,500 ครับ เหลือตัวเดียวนั่นล่ะ เหลือตัวเดียวขอรอ ติดโบสถ์เนาะ นั่น ฮ้องหาลูกอยู่นั่น ฮ้องหาลูกมอๆ อยู่นั่น 12,500 ทีมงานสำโรงทาบ เอาเบอร์มา หนุ่มเมืองสร้าง เออ มาก่อน 061 049 7304 เออ มื้อนี้เขาได้ขายอยู่เด้ มื้อนี้เขาได้ขายอยู่เด้ มื้อนี้ ก็ได้ขาย แต่ว่าขายแบบอุตลุด เอา ก็พอได้ขาย แบบบ่มีกำไรดอก โอ้ย ขายงัวได้กำไรกะตาหนึ่ง โอ้ย ไก่ก็เสีย งัวก็ขาดต้น เป็นหยังเลย ฮะ เป็นหยังมื้อนี้ วางต้มหยัง บ่คือดอก โอ้ย บุ้ย มันตัดผมรอได้นี่ ฮะ โอ้ย ทหารสิไปผัดสาม ไปเรื่องนี้ เรื่องอะไร คนไปคนมา ไปเมษาเนี่ย ทหารผัดสอง ผัดแรก แก้แน่ แก้มื้อนั้นเนี่ย จ้อยแท้มึงงานนี่ ไปผัดแรก ทหารผัดสองเนี่ย จ้อยแท้ ผัดกะเพราดี ต้องหัวบ่อไข่ได้นี่ เออ ไข่เพชรสางนี้ โอ้ย นี่ละเพชรสางนี้ ตาไปได้กระเพาะมัน เออ ถามมึงขายจักโตมื้อนี้ โอ้ย บ่คือดอกว่านาขายสองโต เอ้า เอามาจักโต ขายออกไปนำมาสอง ตาสิเลี้ยงเขา มันว่าเมื่อคืนว่ามันมาสองอันได้ขายสองตัว มึงได้ขาย มึงต้องได้ขายสี่ตัวแหม ซื้อในตลาดขายอีกสองตัวสิแหม เออ เอา เสี่ยจอด ให้จังหวัดปะ จอดงัวงามครับ มันสิไปทหารเนาะ เมษาเห็นบ่ ทหารไฮโลดี เพิ่นสิไปทหารพี่น้องครับ เพิ่นตัดผมถ่าเลยได้นี่ กลัวมึงจ่อยแต่เฮ้ยนี่ โอ้ย เพิ่นหนีมาจักปีทหาร หนีมา 20 ปีแล้วบ่ เขาตามพ่อหั่นบ่ เอาเลยครับ โอ้ย ลักนำพ่อมื้อวาน ลักนำพ่อมื้อวานให้ตัดผมสิไปทหารครับ จอดงัวงามครับ มึงจ่อยแท้ มึงมาจากเมษานี่ เอ้า โอ้ย กูลงมาหลอกกับมึงเด้ จอด ถ่ายให้ลูกพี่มึงเบิ่งก่อน ให้ลูกพี่ ว่าความสูงเท่าใดครับ เอามา เออ ยืนแน่ เออ ยืนตั้งแน่ จอดงัวงาม เออ จอดงัวงาม จอดงัวงาม บัก ไอ้ 8,500 แม่โค้ง โค้งคักพี่น้อง 8,500 เอา เตรียมตัวสิกลับบ้านเด้นี่หูเลย งัวเพิ่นหัดหลายบ่ สำโรงทาบ เอ้ย สีขอ บ่ย้อย ช่วงนี้หลายบ่ หลายอยู่ เริ่มมาหลายแล้วบ่ เออ เริ่มหลายแล้ว พองานเขาเกี่ยวข้าวเรียบร้อยเนาะ เออ แม่โค้ง 8,500 เบอร์มาเร็ว โทรศัพท์ เบอร์โทร เอาเบอร์โทรมาก่อน 061 ครับ 092 ครับ 9711 ครับผม 9711 เนาะ หัวโค้ง หัวโค้ง ผู้รอ ผู้รอ ไปเบิ่งนะ ตัวนี้ของไผวะ ตัวนี้ของไอ้เวียนบ่ตัวนี้ เดี๋ยวสิมาถามให้พี่น้อง เพิ่นขายแล้ววะตัวนี้ เออ ขายไปแล้วตัวนี้ ลุกมา ลุกมา กูนี่ กูนี่เด้อ เอา เดี๋ยววัดของก่อน เฮ้ย กล้องมืดไหม กล้องพี่สีเกตเลย ตัวผู้เล็กครับผม สายขุนเด้อพี่น้อง สายขุน ถึงตัวเท่าไรเลยเฮ้ย คู่นี่เอา 12,500 ฟรีสีเกต 1,200 1,200 เนาะ 1,200 ใส่ 1,200 เอ้ย 12,000 12,000 12,000 500 500 ส่งฟรีศรีเก ต ส่งฟรีศรีสะเกษครับ ครับ รอๆ นี่ รอๆ ครับ รอเลย ตัวนี้เนื้อหนัง เนื้อหนังเต็มตัวนี้ครับ เนื้อหนังตัว แป๊บเลย มึงที่เรา ถามได้เลย กกแข้งกกขากระดูกใหญ่ตัวนี้ ตัวผู้น้อย คู่ยกคู่ครับ ตัวนี้จะขนหลายหน่อยนึง 12,000 ส่ำกันครับพี่น้อง ราคาส่ำกัน ยกคู่ยังถืกกว่าเก่า ศรีสะเกษส่งฟรี เอา 12,500 บาท ครับ ส่งฟรีศรีสะเกษ เออ เอา 096 ครับ 648 ครับ 7956 ครับ ครับผม ยกเลยพี่น้อง ยกเลย ยกเลย โทรมาคุยครับ ยกเลย เอาไปบอกถือข้อต่อได้อีก ได้อีก ได้หลายเติบ มื้อนี้ส่วนมากมีแต่พ่อค้าซื้อเด้พี่น้อง ไอ้ชาวบ้านเพิ่นค่างานอยู่เนาะ นักเรียนพวกครูอาจารย์เขาสอนสินะ ให้คู่นี่ 10,500 โอ้ ผู้ใดให้เทิร์นให้กับไป ครับผม วางแห้งจนได้เฮ็ด มา งัวพ่อใหญ่เทียบ เอามาตัวพอมื้อนี้ เอา ตัวนี้ลูกตัวใด นี่ลูกแม่ เอา โอ้ มื้อนี้ของดีมาเด้อมื้อนี้นะ งัวพ่อใหญ่เทียบเด้อพี่น้องครับ ผมว่าสิกลับบ้านพอดี ย่างมาพ้อลาวกำลัง ผมนึกว่าลาวบ่มามื้อนี้ เอางัวไปส่งเขาว่าหั่น แม่นบ่ บ่เห็นเจ้าเมื่อกี้ ครับ แม่ลูกหนึ่งขายไป เอา ตัวนี้ 29,000 ตัวนั้น 19,000 เดี๋ยวเด้อ ผมตั้งกล้องอีกคนหนึ่งก่อน ตั้งเฟซบุ๊กก่อน กล้องมันบ่เห็นหงพอเอ้ย มันแตกไหม เจ้านี่ซื้อเครื่องใหม่ด้านซ้ายมือมาเนี่ย เออ ตัวนี้ว่าเกือบสองแจ้งวะ แจ้ง ตัวนี้มันแจ้งจากเห็นหงมาเนี่ย ครับ เห็น แจ้งงามโพด บ่ ไอ้ขวามือผมเนี่ยมันมืด แจ้ง มันมืด งามงาม เว้ย ตัวพี่ ตัวนี้มืด ตัวนี้มืด แจ้งสุดโต ตาเนี่ยเห็นอยู่ ไป เอา งัวแม่ลูก ลูกแม่ ลูกน่าจะเป็นบัก KF31 เนาะ เอฟ เอฟ ปะเนาะ แม่น KF ละ หูมันเกิดมาทางหน้าเนี่ย สีแดงๆ เลย เอา เบิ่งเอาพี่น้องเด้อ เบิ่งที่ลูก ลูกประมาณ 3 เดือนเนี่ยพอ นั่น 3 เดือนกว่า เกือบ 4 เดือนแล้วเนาะ 3 เดือนกว่าๆ ป๊าด แม่อีนี่จ่ายลูกงามแฮงนะพ่อเนาะ นี่แม่เรา งัวแม่เราเป็นงัว ลูกตัวเดียว งัวลูกกระทบมา บ่แม่นบราห์มันพี่น้อง เป็นลูกกระทบมา มันสิมีต่างหน้าเด้ ถ้างัวไทยสิบ่มีต่างหน้าเด้ ครับ งัวไทยสิเป็นหล่อนๆ ไปเลย ฮ้องเท่าไรแม่คู่นี่ แม่ลูก 29,500 29,000 พอดี 29,000 พอดี ครับ ลูก KF31 ลูกประมาณ 3 เดือนกว่า เกือบ 4 3 เดือนกว่าเนาะ เมื่อกี้เนาะ เอา พี่น้องครับ งัวพ่อใหญ่เทียบเด้อ มื้อนี้ได้ขายจักโตบ่นี่ ขายไปแม่ลูกหนึ่งอะ แม่ลูกหนึ่งโคมหนึ่งเนาะ เอามาแสดงว่ามาหาโต เอาอีใหญ่ปานใดพอ 19,000 งัวแยกลูก 19,000 ตัวบักใหญ่นี่พี่น้องครับ มันหัวโล้น มันเบิ่งบ่ออกว่ามันแยกลูกไปแล้วตัวนี้ 19,000 19,000 อุ้ย มักตัวนี้เด้อพี่น้อง แดงแม่ลูกเราแท้ ตัวนี้ 19,000 หัวโล้นนี่ หัวโล้นนี่มันหัวมันไม่ได้ลูกจะลูก แต่เบิ่งนมมันอย่างเดียว หูจำไปตานพี่น้อง ทั้งสุพรรณเขา สุพรรณซื้องัว สุพรรณซื้อหูใหญ่ เพชรบุรีซื้อหูน้อยอะ แสดงละห้องแพงอยู่เด้นี่ ติดโบสถ์หน่อยหนึ่งครับพี่น้องครับ ตัวนี้ที่มักตัวนี้ลูกมันแจ่มเนี่ย แม่ตัวนี้สูงเมตร 40 เกือบ 50 กว่า ซ้ำเอิกผม เอาเบอร์เลขมา เอาเลขมา เอาเลขโทรศัพท์มาก่อน 098 098 424 424 5961 5961 ครับ โทรมาพี่น้อง เพิ่นเอามาห้าเหลือสาม เอาไปเลี้ยงต่อ ใส่มาต่อสู่วันศุกร์อีก ลูก KF31 คักๆนี่เนาะ สังเกตไง งามแดงจึงคืงพี่น้อง พับหนาเต็มๆเลยนะ ลูก 3 เดือนกว่าๆ เอาสุดยอด ค่อยไปเลี้ยงอยู่ตัวนี้ เปิดหมดแนวสิเว้าพี่น้องมึงเด้อ เห็นสองตัวว่าสิกลับบ้านซาโลเล่ครับ จะได้ทายมาทายให้มัน นี่เด้อ เอาพอละ ชาโลเล่ผมทายในมื้อเช้าประมาณสองโตกว่า เอ้ย สองโคม ไอ้ชาโลเล่ตัวผู้ ตัวนี้ก็ตัวผู้ แต่ตัวนี้อยากมีอายุแน่หน่อยหนึ่ง อยากแก่หน่อยหนึ่งเนาะ อยากแก่หน่อยหนึ่งตัวนี้ ชาโลเล่ เอ้ย เขา ตัวนี้เลือดบ่สูงปานใดพี่น้องครับ เอาไปขุนต่อก็ได้ ตัวแม่ ตัวนี้หลายปานใดพี่ เท่าใดเฮ้ยพี่ ตัวนี้ห้องเท่าไหร่ครับ ตัวผู้ตัวนี้ ตัวนี้ โอ้ ตัวแม่ป่ะ เอ้า ตัวเมีย ตัวเมีย เอ้า ตาห้าว ห้ามนี่ นึกว่าหำมันน่ะ 10,000 10,000 ชาโลเล่ งัวแก่แล้วเนาะ ได้อายุเนาะ ไป บัดนี้ ไปดูตัวหนึ่งอ่ะ อ้าว บัดนี้ตัวผู้ ตัวนี้สายขุนตัวใดอ้าย 18,000 ห้องไว้ ตาไล่เมื่อกี้ นึกว่ามันตัวแม่ 18,000 ห้อง เล่ยังสูง ราคายังสูงอยู่เว้ย เล่นี่ ส่วนมากเขาจะส่งมาเลเซียเด้พี่น้อง ส่งมาเลเซีย มาเลเซียเอาไปขุนต่อ ขุนต่อแล้วขายให้จีน จีนก็ส่งไป ไอ้ ในห้าง ไอ้ ส่งจีนมันส่งมณฑลอิหยังก็ไอ้ รัฐอุยกูร์ อุยกูร์น่ะ มันบ่ไว้ใจเมืองไทยนี่ ฮาลาลมัน มาเลเซียมันเป็นฮาลาลนี่ นี่นะมันมักซื้อชาโลเล่นี่ มา เอาเลขมาก่อนเร็ว โทรศัพท์ เอาเบอร์โทรมาให้ผมเนี่ย 844 0844 764 764 678 678 โอ้ เสาลงทานเสียงดังแฮงนะคุณ แม่นบ่ เกือบถืก ดีกว่าถืกเนาะ ถ้าถืกได้แท้ๆ เอาพี่น้องครับ งัวอยู่ทางบ้านเฮานี่ล่ะ อาบังทีนี่ อาบังเหลืออีกตัว เหยียบไปก่อนตัวน้อย ตัวน้อย เหยียบไป เหยียบไป โอ้ ตัวเมียได้นั่น แม่นตัวนี้บ่ แม่นอยู่นี่นะพี่น้อง ของอาบังเพิ่นก็เอางัวราคาบ่แพงมาขาย งัวเป็นงัวไทยน้อย ไทยน้อย ลูกอยู่นี่ ขายไปไหน ห้องเท่าไหร่ 18,000 เผื่อต่อ 18,000 เผื่อต่อ เอาลูกประมาณ 2 เดือนก็ 3 เดือนกว่า ๆ ไม่ ลูกมัน 5 เดือนกว่า 5 เดือนเลยบ่ 5 เดือน โอ้ เบิ่งบ่ออกว่ะ แม่มันก็ขึ้นอีก แม่มันขึ้นแล้วเนาะ เออ แม่มันขึ้น เอามากี่ตัวบัดเนี่ยบัง มาสามสี่ตัวอยู่ เหลือเท่านี้บ่ ตัวนี้ เหลือเท่านี้ ตัวนี้ใช่ไหม ไม่ใช่ ใช่ ใช่ ตัวนี้เลยครับ ตัวนี้ 18,000 เนาะ 18,000 แม่ลูก ห้องเผื่อต่อ เผื่อต่อได้ ต่อได้ ครับ มาตัวนี้ตัวใหญ่นี่ อีนางใหญ่นี่ อีนางใหญ่เอา 13,500 บาด ตัวนี้งามพี่น้อง งัวบังสูงใหญ่ดีเนาะ สูงยาว มันยาว มันสูง โครงสร้างดี ติดโบสถ์หน่อย ติดโบสถ์ ติดโบสถ์ ติดโบสถ์หน่อยหนึ่งเนาะ นี่งัวบังครับ ติดโบสถ์หน่อยหนึ่งนะ เอาบังห้วยทับทันน่ะ ต้นนั้นแม่ลูก 18,000 เอ้ย 17,000 18,000 หรือ 17,000 วะ 18,000 18,000 18,000 ห้องต่อ ตัวนี้หมื่น 13,500 13,500 สูงยาวเขาดีพี่น้อง ติดโบสถ์หมดแล้ว เหลือเท่านี้บ่ เอาเลขมาบัง 085 085 611 611 5010 5010 ผู้ใดอยู่ทางห้วยทับทันเด้อ มาเอาของเราได้เลย เออ ติดต่อได้ อยู่แถวไหนนี่ล่ะ ถ่ายดีๆนะ เอาลูกมันถ่ายดีๆนะ สวยๆ เอาบัง นี่ นี่ ลูกมันก็สีแดง ลูก 4 เดือน 4 เดือนกว่า เออ สวยเนาะ สวย สวย แม่เป็นงัวไทย ไทยน้อย เออ ไทยน้อย แต่มันอ้วน มันอ้วนหน่อยหนึ่ง หนาตึกเลย โอ้ ตัวนี้ถ้าพ่อลูกก็ได้กันไปเนาะ เออ ไปจะไปเลี้ยงนี่เห็นปะ กล้องจำดีปะ กล้องจำดีไหม สวยดีเนาะ สวยดี สวยดี เออ กล้องผมซื้อใหม่เนี่ย ซื้อใหม่เหรอ ต้อง 20,000 เกือบ 20,000 เนาะ อ๋อ โอเค โอเค นี่ เอาบัง ขอบคุณมากครับผม ครับผม ครับ ติดต่อได้ ติดต่อ ครับ ติดต่อบังเด้อ บังห้วยพันธุ์